ก่อนสิออกไปหาปลา ก็ปิ้งปลากินก่อน ปิ้งปลาดุกมื้อนี้ สิลาบเอา มาเบิ่งเมนูลาบเฮา เฮาสิเฮ็ดเป็นบ่ ครั้งแรกเด้อนี่นะ ได้ยินแต่หมู่ ได้ยินแต่เพิ่นเว้าว่าลาบปลาดุก วานได้ปลาดุกหลายพี่น้อง แต่ว่าโตบ่ใหญ่นี่ ปลาดุกขี้เอ็นเพิ่นน่ะ ภาษาบ้านนอกเฮา ปลาดุกนา ปลาดุกขี้เอ็น ปลาดุกน้อย บ่แม่นปลาดุกพันธุ์ จั่งว่าแหละ ลองเบิ่ง ปิ้งก่อนพี่น้องเอ้ย ปิ้งให้มันสุกแล้วสิมาลาบบาดนะ ถ้าเพิ่นว่าถ้าเฮ็ดดิบก็ได้อยู่ แต่ว่าเฮาก็เฮ็ดดิบแล้วก็ไปคั่วเอานะ แต่ว่ามันก็สิเฮ็ดยากหน่อยหนึ่งเนาะ เฮาสิชำแหละแล้วก็พัก บัดโตมันน้อยบัดนี้ มันก็ย้านว่ายาก นี่บ่เคยเฮ็ดจักเทื่อ มาเบิ่งครั้งแรก คันเป็นตากินแล้วก็เทื่อหน้าแล้วก็เฮ็ดอีก คันเป็นตากินแล้วก็จบ แต่เก่าก็มีแต่ป่นนะปลาดุกนี่ ป่นกินตลอด ยังอยู่ ไปหามื้อวานนี่ก็ได้ปลาดุกหลายอยู่ มื้อนี้ก็สิออกไปอีก ก่อนสิออกไปก็เฮ็ดกับข้าวกินก่อน หาเองเฮ็ดเองเด้พี่น้องเอ้ยมื้อนี้ เดี๋ยวมาเบิ่งว่ามันสิหน้าตาออกมาเป็นจั่งใดเนาะ ตอนนี้ปิ้งก่อน ดำกุ๊บ นี่มันอยู่เด้เราก็นะ เออ ปลาดุกนาว่ามันก็ส่ำนี้แหละ โอเคพี่น้อง เดี๋ยวมาเฮ็ดอยู่เฮ็ดกินก่อน จั่งสิออกป่าอีก